พี่น้อง แม่ใหญ่หันศรี แม่ใหญ่หันเมืองยโส หนึ่งในผู้บริหารของหมอลำอีสานนครศิลป์ พี่น้องเอ้ย ว้าย ก่อนหน้านี้มีข่าวดราม่ากับบอสโนด ตัวน้อยใจบอสโนด บอสโนดลาวก็เป็นผู้เว้ากากๆ อยู่ซั่น จั่งซั่นล่ะเนาะพี่น้อง ว่าแม่ใหญ่หันเบิกนั่นเบิกนี่ บอสโนดก็เลยจ่มตามภาษาลาวนั่นล่ะพี่น้อง แต่ว่าแม่ใหญ่หันก็น้อยใจ จนได้ประกาศยุติบทบาทเด้ คำว่าขอความว่าขอยุติบทบาทนี่ โอ้ย เป็นไวรัลทั้งโลกโซเชียลอยู่เป็นอาทิตย์เด้อ ผู้นั้นก็มาขอยุติบทบาท ผู้นี้มาก็มาขอยุติบทบาท โด่งดังในโลกโซเชียลจากแม่ใหญ่หันนี่แหละ ประกาศขอยุติบทบาทในวงอีสานนครศิลป์ แต่ว่าในที่สุดเขาเจ้าก็เคลียร์ดราม่ากันได้พี่น้อง เขาเจ้าก็ฮู้อยู่ว่าพ่อใหญ่โนดลาวปากเป็นจั่งซั่น แต่ความจริงเขาเจ้าฮักกันแพงกันจริงใจต่อกันนะ แม่ใหญ่หันก็เลยขอกลับมาอีก เป็นอยู่กับอีสานนครศิลป์อีกฤดูกาลหนึ่ง ให้มันเสร็จสิ้นฤดูกาลนี้ จั่งว่ากันใหม่พี่น้องเอ๋ย แต่ลาวมีข้อความดีๆ มาโพสต์ หลังจากนั้นน่ะ มีข้อความดีๆ มาโพสต์ โอ้ ข้อยมักจัง ข้อยมักข้อความนี่ ลาวว่าจั่งซี้ล่ะ หันศรี หืมสัน อย่าแปลกลับ อย่าแปลกลับ หันศรีบ่แม่นเจ้าของวง แต่หันศรีรัก จึงทุ่มเทแรงกายแรงใจเวลา คิดเสมือนว่าเป็นวงเจ้าของ สิได้มีพลังในการทำงาน อีสานนครศิลป์ ถึงหันศรีสิบ่แม่นเจ้าของวง แต่ว่าหันศรีน่ะรัก จั่งได้ทุ่มเทแรงกายแรงใจ เสมือนเหมือนว่าเป็นวงของตัวเอง ถ้าทุกคนคิดเหมือนแม่ใหญ่หันศรีนะ องค์กรนั้นจะเจริญ ไม่ว่าจะเป็นวงหมอลำ หรือว่าจะเป็นองค์กรอื่นๆ นะ เป็นโรงเรียน เป็นโรงพยาบาล เป็นบริษัท เป็นหน่วยงานต่างๆ ถ้าทุกคนในหน่วยงานนั้นคิดว่าหน่วยงานนะคือหน่วยงานของตัวเอง คือบ้านของตัวเอง แล้วมันจะทุ่มแรงกายแรงใจแรงสมอง ให้พัฒนาองค์กรนั้น อยากให้เจริญรุ่งเรือง ถ้าคิดแบบแม่ใหญ่หันศรีนี่สุดยอดพี่น้องเอ๋ย หันศรีบ่แม่นเจ้าของวง แต่หันศรีรัก หันศรีจั่งได้ทุ่มเทแรงกายแรงใจ เสมอเหมือนดังว่าเป็นวงตัวเอง สุดยอดครับ ตบมือรัวๆ เลยแม่ใหญ่หันศรีเอ๋ย แล้วลาวก็โพสต์ว่าจั่งซี้ล่ะ ตั้งวงหมอลำได้เพียงแค่ 3 ปี คิวงานยืนหนึ่งประวัติศาสตร์ของวงการหมอลำ แม่น ยอมรับอีหลี อีสานนครศิลป์ตั้งขึ้นใหม่ๆ นี่นะ บางคนก็สงสัยสิไปรอดบ่ไปรอดเนาะ ในที่สุดก็เป็นหมอลำที่ปังอีกคณะหนึ่ง งานเกือบ โอ้ย บ่แม่น 200 กว่างานพุ้นติ แต่ฤดูกาลนี่พี่น้องเอ๋ย สุดยอดอีหลีเด้ บัดนี้นี่ลาวก็มาโพสต์อีก หันศรีหูสัน เซลล์ขายคิวงานหมอลำนัมเบอร์วัน เซลล์ขายคิวงานหมอลำอันดับหนึ่ง สร้างประวัติศาสตร์ไว้ให้กับลูกกับหลานได้เว้าถึง ฮ่าฮ่าฮ่า อวยตัวเอง ภูมิใจ บ่แม่นอวยตัวเอง ข้อยก็อวยเจ้านำแม่ใหญ่หันเลย เจ้าเก่ง ภูมิใจ ให้ 200 กว่าชีวิต มีเงินมีรายได้ เลี้ยงตัวเอง เลี้ยงครอบครัว ให้ได้มีอยู่มีกินมีใช้ สุดยอดแม่ใหญ่หันศรี เป็นเซลล์ขายคิวงานหมอลำนัมเบอร์วัน สุดยอด ลาวขายงานเก่งอีหลีเด้อพี่น้องเด้อ โอ้ย ข้อยว่า 200 กว่างานทุกฤดูกาล สุดยอด สุดยอด ตบมือรัวๆ ตบมือรัวๆ ข้อความดีๆ จากแม่ใหญ่หันศรีเด้อ ให้ฮักองค์กร แม่นว่าบ่แม่นวงเจ้าของ ให้ฮัก เฮาสิได้ทุ่มแรงกายแรงใจแรงความคิด เสมอเหมือนว่าเป็นวงตัวเอง เราจะได้มีพลังในการทำงาน ชื่นชมแม่ใหญ่หันศรี จากเสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ